بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على سيد البشر محمد بن عبد الله، صلوات الله وسلامه عليه، وبعد. މި ބަރަކާތްތެރި މަޖިލިހަށް ޙާޟިރުވެ ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މި އުފާވެރި ވަގުތުކޮޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅުތަކުގެ ތެރެއިން ގެކޮޅެއްގަ ﷲ ފަރުޟުކުރެއްވި ޢަޞުރު ނަމާދަށްފަހު ތިޔަ ލޮބުވެތި އަޚުންނާ މުޚާޠަބްކޮށް ވާހަކަ ދައްކަން ޤަޞްދުކުރަނީ، މި އުއްމަތުގެ އެންމެ ހެޔޮ ޤަރުނުތަކުގެ އަހުލުވެރިންގެ ތެރެއިން އުޅުނު ވަރަށް މަތިވެރި އަޞްޙާބު ބޭކަލެއްގެ ވާހަކަ. އާދެ، އެބޭކަލަކީ އެބޭކަލެއްގެ މުޅި ޙަޔާތްޕުޅު ވަކި މަޤްޞަދެއް، ވަކި ކަމަކަށް، އަދި އެބޭކަލެއްގެ މުޅި ފިކުރާ، މުޅި ވިސްނުން ވަކި ކަމަކަށް ބެހެއްޓެވި ބޭކަލެއް. އެހެނީ ދުނިޔޭގެ އިންސާނުން އުޅޭ އުޅުމުގަ އެކި މީހުންގެ ފިކުރާ ވިސްނުން ހުންނާނީ އެކި އެކި ކަންކަމުގަ. އަދި އެކި މީހުން ޙާޞިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކާ އަދި ޙާޞިލް ކުރަން ބޭނުންވާ ކަންތައްތައް ތަފާތު. ނަމަވެސް މި ބޭކަލަކީ މި ބޭކަލެއްގެ މުޅި ޙަޔާތްޕުޅު ވަރަށް މަތިވެރި މަޤްޞަދަކަށްޓަކާ އެބޭކަލެއްގެ މުޅި ޢުމުރު، އެބޭކަލެއްގެ ޢާއިލާ، އެބޭކަލެއްގެ ދިރިއުޅުން ވަކި ކަމަކަށްޓަކާ ހޭދަކުރެއްވި ބޭކަލެއް. އެގޮތުން މިއަދުގެ މި ވަގުތުކޮޅު މި ޚާއްޞަ ކުރަނީ ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު މި ކަލޭގެފާނުގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން އައިސްފަ ހުރި ބައެއް މުހިއްމު ވާހަކަތައް ޙިއްޞާކޮށްލަން. ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހުއަކީ އިސްވެ މި ފާހަގަ ކުރެވުނު ފަދައިން، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އޮތް ވަކި މަޤްޞަދެއް، ވަކި ލަނޑުދަނޑިއެއް، ވަކި ކަމެއް ޙާޞިލް ކުރުން. އެގޮތުން އެކަލޭގެފާނުގެ ލަނޑުދަނޑިއަކީ، އެކަލޭގެފާނުގެ މަޤްޞަދަކީ ޙަޤީޤަތް ހޯދުން. ކޮބާކަން ރަނގަޅު ގޮތަކީ، ކޮބާކަން ޙައްޤު ތެދު މަގަކީ، ކޮބާކަން ސާފު ސީދާ މަގަކީ، ކޮބާކަން އެންމެ ޠާހިރުވެގެންވާ މަގަކީ، އެ މަގު ޚިޔާރު ކުރުމަށްޓަކާ، އެ މަގު ހޯދުމަށްޓަކާ، އެ ޙަޤީޤަތް ހޯދުމަށްޓަކާ އެކަލޭގެފާނު ވަނީ އެކަލޭގެފާނުގެ މުޅި ޙަޔާތްޕުޅު ޤުރުބާން ކުރައްވާފަ. އާދެ، ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހުއާ ގުޅޭ ގޮތުން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لو كان الدين عند الثريا، ދީން ވަނީ ތަރިތަކުގަ ކަމަށް ވީނަމަވެސް، ފާރިސް ކަރައިގެ ދަރިން އެ ހިސާބަށްވެސް ފޯރާނެ. މިފަދައިން އިޝާރާތް ކުރައްވަނީ ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ހުންނެވި ޙާޟިރުގަ. އާދެ، ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ހިނގާދިޔަ ޙާދިސާ ޙަޤީޤަތް ހޯދުމަށްޓަކާ އެކަލޭގެފާނު ކުރެއްވި މިންނަތް ބުރަ މަސައްކަތްޕުޅު އެކަލޭގެފާނުގެ ދުލުން ކިޔާދެއްވި. ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އެކަލޭގެފާނަކީ ފާރިސް ކަރައިގެ އަހުލުވެރިންގެ ތެރެއިން މީހަކީ. އަދި އެކަލޭގެފާނަކީ ފާރިސް ކަރައިގެ ރަށްތަކުގެ ތެރެއިން من أهل أصبهان، އަޞްބަހާންއޭ ކިޔުނު ނުވަތަ އަޞްފަހާންއޭ ކިޔުނު ރަށަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭކަލަކީ. އަދި އެކަލޭގެފާނުގެ ޢާއިލާއަކީ، އެކަލޭގެފާނު ނިސްބަތްވަނީ ފާރިސް ކަރައިގެ މި ރަށުގެ އެންމެ ޤަދަރުވެރި، އެންމެ ޝަރަފްވެރި ޢާއިލާއެއް. އެކަލޭގެފާނުގެ ބައްޕާފުޅަކީ ދުހްޤާނުލް ޤަރްޔަ، އެ ޤަރްޔާގެ އެންމެ އިސް ރައީސް. އަދި ދީނީ ކަންތައްތަކާ ޙަވާލުވެ ހުރި މީހާ. އެ ރަށުގެ މީހުން، އެ ޤައުމުގެ މީހުން އޭރު އަޅުކަން ކުރަމުން ދިޔައީ އަލިފާން. މި ވާހަކަޔަކީ މީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަދި ނަބީކަމާގެން ފޮނުވުމުގެ ކުރިން ހިނގާދިޔަ ވާހަކަ ފެށިގެން އައިސްވަނީ އެ ދުވަސްވަރު. އެހެންކަމުން އެ ދުވަސްވަރުގަ އެ ޤައުމުގެ އެ ރަށުގެ އަހުލުވެރިން އަޅުކަން ކުރަމުން ދިޔައީ އަލިފާން. ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އެކަލޭގެފާނު ބައްޕަ އެކަލޭގެފާނު ދެކެ ލޯބިވޭ، މީހަކު އެމީހެއްގެ ދަރިއެއްދެކެ ލޯބި ނުވާހާ ބޮޑަށް. އެހެންކަމުން ލޯބިވާ މިންވަރު އިތުރުވެގެން ގޮސް، އެކަލޭގެފާނު ގިނަ ވަގުތު ބަހައްޓަވަނީ ގޭގަ. ގޭގަވެސް ގިނަ ވަގުތު ބަހައްޓަވަނީ ބަންދު ކުރައްވާފަ. އެކަލޭގެފާނަށް ގެއިން ބޭރަށް ނިކުތުމުގެ މާބޮޑު އިޒުނައެއް ހުއްދައެއް ލިބިފަކައެއް ނެތް. އެފަދައިން މިސާލު ޖެއްސެވުމުން އެކަލޭގެފާނު ވިދާޅުވަނީ، كما تحبس الجارية، އަންހެން ކުއްޖަކު ގޭގަ ބަހައްޓާ އުސޫލުން އެކަލޭގެފާނު ބައްޕަ އެކަލޭގެފާނު ބަހައްޓާފަނި ގޭގެ. ނަމަވެސް އެއްދުވަހަކު އެކަލޭގެފާނު ބައްޕަ ގޭގެ ކަމަކާގެން މަޝްޣޫލުވެ އުޅުން. އެކަލޭގެފާނުގެ ބައްޕަޔަކީ ކުރީގެ އިޝާރާތް ކުރެވުނު ފަދައިން މުއްސަނދި ރައީސެއް، ބަލަހައްޓަވާ ވަރަށް ގިނަ ދަނޑުބިންތައް ހުރޭ. ނަމަވެސް އެދުވަހުގަ ބައްޕަ ގޭގަ އެހެން ކަމަކާގެން މަޝްޣޫލުވެ އުޅެން ޖެހުމުން، ބައްޕަ ބަލަހައްޓާ ވަރަށް ބޮޑު ދަނޑުބިމަކަށް، ބައްޕައަކީ ކޮންމެ ދުވަހަކު އެ ދަނޑުބިމަށް ދާ މީހެއް ނަމަވެސް އެ ދަނޑުބިމަށް އެދުވަހު ދެވޭގޮތް ނުވި. އެހެންކަމުން ސަލްމާން ރަޟިޔަﷲ ޢަންހުގެ ޢުމުރުގަ ވަރަށް މިނިވަންކަމާއެއްކޮށް އަލަށް އެކަލޭގެފާނު ގެއިން ބޭރަށް ނިކުތުމުގެ ހުއްދަ އެކަލޭގެފާނުގެ ބައްޕަ ދެއްވި. އެ ދަނޑުގެ ކަންތައްތައް ބެލެހެއްޓުމަށްޓަކާ، އެ ދަނޑުގަ ހިނގާ ނުހިނގާ ކަންކަން ބެލުމަށްޓަކާ. އެހިނދު ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ގެއިން ނިކުމެވަޑައިގެން، ގެއިން ހިންގަވާ ވަޑައިގެންނެވި ހިނދު އެކަލޭގެފާނަށް ނުފެންނެ ތަފާތު އެކި މަންޒަރުތަކާ، ތަފާތު އެކި ކުލަތައް، ތަފާތު އެކި ޙަރަކާތްތައް އެކަލޭގެފާނަށް ތަޢާރަފްވެ ފެނެމުންދިޔަ. އެގޮތުން އެކަލޭގެފާނުގެ ލޮލުގަ އެންމެ ބޮޑަށް އަޅައިގެން އެއްކަމަކީ، އެކަލޭގެފާނު ދަނޑަށް ދިޔަ މަގުމަތީގަ ނަޞާރާއިންގެ ބަޔަކު އަޅުކަން ކުރަން ތިބި މަންޒަރު ފައްޅިއެއް. އެކަލޭގެފާނު އެކަމާ ވަރަށް ބޮޑަށް ހައިރާންވެ އަންތަރީސް. އަދި އެކަލޭގެފާނު އެ ފައްޅީގެ ކައިރީ މަޑުކުރެއްވި. އަދި އެމީހުން އެ ކުރާ ކަންތައްތައް ބެލުމަށްޓަކާ މަޑުކުރެއްވި. އެ މަންޒަރު ދެކެވަޑައިގެން އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އެރި، ހަމަގައިމުވެސް މަޖޫސީން ކުރާ އަޅުކަމަށްވުރެ މިބައިމީހުން ކުރާ އަޅުކަން މާ ހެވޭ. މިބައިމީހުންގެ މަޑުމައިތިރިކަމަށް، މިބައިމީހުން ތިބި ހަމަހިމޭންކަމަށް، މިބައިމީހުން ދުލުން ކިޔަވާ ކިޔެވެލިތަކަށް، މިކަންތައްތަކީ ހަމަގައިމުވެސް މަޖޫސީން ކުރާ ކަންތައްތަކަށްވުރެ މާ ރަނގަޅު ކަންތައްތަކެއް. އެހެނީ މަޖޫސީންނަކީ ބޮޑު އަލިފާންގަނޑެއް ރޯކޮށް، އޭގެ ކައިރީގަ ވަށާ ތިބޭ ބައެއް. އަދި ހަމަ އެއާއެކު އެ އަލިފާންގަނޑުން އުނދަގޫ ތަޙައްމަލުވެ، ނުރަނގަޅު އަސަރު ކުރޭ، ތަކްލީފްތައް ބޮޑު، އަބަދު އަންނަން ޖެހެނީ. ނަމަވެސް ނަޞާރާއިން ތިބި ހަމަހިމޭންކަން ދެކިވަޑައިގެން އެކަލޭގެފާނަށް ޔަޤީން ވެއްޖެ. އެކަލޭގެފާނުގެ ސާފު ފިޠުރަތު ގަބޫލުކޮށްފި. ހަމަގައިމުވެސް މަޖޫސީން ކުރާ ކަންތައްތަކަށްވުރެ، އެބައިމީހުންގެ އަޅުކަމަށްވުރެ، އެބައިމީހުންގެ ދީނަށްވުރެ، މިބައިމީހުންގެ ދީން މާ ރަނގަޅޭ. އެކަލޭގެފާނު އެ މަންޒަރު ބައްލަވަން އެކަލޭގެފާނު ހުންނެވި އިރު އޮއްސެންދެން. އެއަށްފަހު އެތަނުން ދިޔުމުގެ ކުރިން އެކަލޭގެފާނު އެ ނަޞާރާގެ ފައްޅީގަ ތިބި މީހުންނާ ސުވާލު ކުރަނީ، މި ދީނުގެ އަސްލު އޮންނަނީ ކޮންތާކުހޭ؟ من أين أصل هذا الدين؟ މި ދީނުގެ އަސްލު އައިސް އޮންނަނީ ކޮންތާކުންހޭ؟ ބައްލަވާ، އެކަލޭގެފާނުގެ ވަރަށް ޒުވާން އުމުރު އިނގޭތޯ، ވަރަށް ހަގު އުމުރެއް. އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ހުރި ޝައުގުވެރިކަން. އެކަލޭގެފާނު ބޭނުންވީ އަސްލު އެ ދީން އައިސް އޮތް ތަނެއް ހޯދުމަށް، ހަގީގަތް ހޯދުމަށް، ރަނގަޅު ގޮތަކީ ކޮބައިކަން ހޯދުމަށް، އެބައިމީހުން އެ ކުރާ ކަމުގެ ހަގީގަތަކީ ކޮބައިކަން ބެލުމަށް، ދިރާސާ ކުރުމަށް، އުނގެނުމަށް އެކަލޭގެފާނު ބޭނުންފުޅު. އެކަމު ސުވާލު ކުރައްވަނީ، މި ދީނުގެ ހަގީގަތް އޮންނަނީ ކޮންތާކުހޭ؟ މި ދީނުގެ އަސްލު އަހުލުވެރިން އުޅެނީ ކޮންތާކުހޭ؟ ކޮންތާކުން އައި ބައެއްހޭ މީ؟ އެހިނދު އެމީހުން ޖަވާބު ދިނީ، މި ދީނުގެ އަސްލު އައިސް ވަނީ ޝާމްކަރައިން. މިސާލަކަށް މީހެއްގެ ކައިރި މި ސުވާލު ކުރަނީ، އިސްލާމް ދީނުގެ އަސްލު އައިސް އޮންނަނީ ކޮންތާކު؟ އެކަމަކު އަޅުގަނޑުމެންނަށް ބުނެވޭނީ އިސްލާމް ދީނުގެ އަސްލު ފެށިފާވަނީ، އިސްލާމް ދީން ދުނިޔޭގެ ކަންކޮޅުތަކަށް ފެތުރިފާވަނީ މައްކާއިން، ޢަރަބި ކަރައިން. ހަމަ އެގޮތަށް އެކަލޭގެފާނު އެ ސުވާލު ކުރެއްވީ، އެ ދީނުގެ އަސްލު އައިސް ވަނީ ކޮންތާކުންތޯ؟ އެހިނދު އެމީހުން ޖަވާބު ދިން، މި ދީނުގެ އަސްލު އައިސްފަ ވަނީ ޝާމު ކަރައިން. ދެން އެކަލޭގެފާނު ޢަޒުމް ކަނޑައެޅު، އެކަލޭގެފާނު ނިންމެވީ ޝާމު ކަރަޔަށް ދަތުރު ކުރައްވަން. އެއަށްފަހު އެކަލޭގެފާނު އެތަނުން ވަކިވެ ވަޑައިގެން ގެޔަށް ވަޑައިގެން، ގެޔަށް ވަޑައިގެން ހިނދު ބައްޕާ މިހިރީ ކަންބޮޑުވެފަ، ކަންބޮޑުވެފަ، ފިކުރު ބޮޑުވެފަ. އެއަށްފަހު ބައްޕަ މި ސުވާލު ކުރައްވަނީ، ދަރިފުޅާއޭ ކޮންތާކުންތޯ ތިޔައީ؟ މިހާ ގިނައިރުވީ ކީއްވެގެންތޯ؟ ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެ ވަގުތު ތެދު ހަގީގަތް ކިޔާދެއްވި. މި ޒަމާނުގައި އެ ޢުމުރުގެ ކުއްޖެއް ވެއްޖެ ކަމުގަ ވާނަމަ ގިނަ ފަހަރު ބުނެވޭނެ ދޮގު ބަހެއް. ބުނެވޭނީ ތިމަންނަ މިއަށް ޓިއުޝަނުންނޭ، ތިމަންނަ މިއައީ މިވެނި އެވެނި، ބައްޕަމެން މައިންބަފައިން ރުހޭ ކަހަލަ ގޮތަކަށް ޖަވާބު ދޭނެ. ނަމަވެސް ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެ ވަގުތުކޮޅު ތެދު ބަހުން ހަގީގަތް ކިޔާދެއްވި. އެކަލޭގެފާނުގެ އެހާ ހަގު ޢުމުރުގަ، ޒުވާން ޢުމުރުގަ ބައްޕަ އެހާ ލޯބިވާ ދަރިކަލެއް. ނަމަވެސް ދޮގެއް ނަހައްދަވާ ވިދާޅުވަނީ، ބައްޕާއޭ ތިމަން މަޑުކޮށްގެން ހުރީ ނަޞާރާއިން އަޅުކަން ކުރާ ތަނެއްގައި، އެތާގަ ތިމަން ހުރީމެ އިރު އޮއްސެންދެން. އެހިނދު އެކަލޭގެފާނުގެ ބައްޕަޔަށް އެނގިވަޑައިގެން އެކަލޭގެފާނު ދަނޑުބިމަށް ނުދޭކަން، ދަނޑުބިމުގެ ކަންތައްތައް ބެލުމަށް ވެސް ނުދޭކަން، އަދި އެކަލޭގެފާނު ހުރީ މި ނަޞާރާގެ ފައްޅީގާ މަޑުކޮށްގެން. އެހިނދު ބައްޕަ އިތުރަށް ނުތަނަވަސްވި، އިތުރަށް ކަންތައް ބޮޑުވި. އަދި ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަށް އެ ފެނުނު މަންޒަރު ތަޞައްވުރުކޮށްދެއްވި ބައްޕަޔަށް. ބައްޕަ އަރިހުގާ ވިދާޅުވި، ބައްޕާއޭ، އަހަރެމެންގެ ދީނަށްވުރެ އެބައިމީހުން ކުރާ އަޅުކަން މާ ހެވޭ، މާ ރަނގަޅޭ. އެބައިމީހުންގެ އެ ކަންތައްތައް މާ ހެޔޮކަން ބޮޑޭ، އެބައިމީހުންގެ ދީން. އެހިނދު އެކަލޭގެފާނުގެ ބައްޕަ ބުނަމުންދިޔަ، ދަރިފުޅާއޭ، ދަރިފުޅާ، ދަރިފުޅުގެ ބައްޕަޔާ ދަރިފުޅުގެ ކާބަފައިން ތިބި ދީން މާ ރަނގަޅޭ. ދަރިފުޅުމެންގެ ކާބަފައިން ތިބި ގޮތް މާ ރަނގަޅޭ ދަރިފުޅާއޭ. މީ ވަރަށް ނުރައްކާތެރި ބަހެއް. މީ ގިނަ ފަހަރު މީހާޔަށް ހަގީގަތަށް ރަނގަޅު ގޮތް ހޯދުމަށް ދުނިޔޭގަ އެޅޭ ވަރަށް ބޮޑު ހުރަހެއް. މި އިޢުތިޤާދު ނުވަތަ މި ޤަބޫލުކުރުން، މިގޮތަށް ޤަބޫލުކުރުން. ތިމަންނަމެންނާ ތިމަންމެންގެ ކާބަފައިން އިހުގެ އުޅުނު މީހުން އުޅުނީ މާ ރަނގަޅަށޭ. އެހެންކަމުގެ ކުރީގަ ﷲގެ ދީން ދޮގުކުރި އުއްމަތްތަކުގެ މީހުން ވެސް ހަމަ ބުނަމުން ދިޔަ ބަސް، ތިމަންމެން ކުރީގަ ތިބި ގޮތަކީ މާ ރަނގަޅު ގޮތެކޭ. އެހެންކަމުން ސަލްމާން ރަޟިޔަﷲ ޢަންހުގެ ބައްޕާ ވެސް މި ބުނީ މި ބަސް، މި ނުރައްކާތެރި ބަސް. ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ބަހެއް ބަހަކީ. އެ ކީއްވެގެންތޯ؟ އެއީ ހަގީގަތާ ދިމާލަށް ދާން އޮތް މަގަށް އެޅޭ ވަރަށް ބޮޑު ހުރަހެއް މި ބަހަކީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރަމުން ވަޙީ ކުރައްވަނީ، إنا وجدنا آباءنا على أمة. އެބައިމީހުން ބުނަމުން ދޭ، ތިމަންނަމެންނާ ތިމަންމެންގެ ކާބަފައިން ތިބީ ވަކި ގޮތެއްގެ މަތީގައި. وإنا على آثارهم مهتدون. ތިމަންމެން ވެސް ހިނގަމުން ދާނީ އެގޮތުގެ މަތީގައި. އެ އާސާރުތަކުގައި، އެ ދައްކާދިން މަގުގައި. އެހެންކަމުން މީ މައްކާގެ މުޝްރިކުން ބުނަމުން ވެސް ދިޔަ ނުރައްކާތެރި ބަސް. ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ބައްޕާގެ މި ބަސް އަޑުއިވުމުން އެކަލޭގެފާނު ވިދާޅުވި، ބައްޕާއޭ، ތިމަންމެން ތިބި ގޮތް މާ ރަނގަޅޭ، މާ ހެޔޮކަން ބޮޑޭ. އެހިނދު ބައްޕަޔަށް ބިރު ހީވެއްޖެ. އެކަލޭގެފާނު ހަމަ ކޮންމެ ވަގުތެއްގަވެސް އެ ނަޞާރާގެ ކައިރިއަށް އެ މަންޒަރު ބެލުމަށް އެ ފައްޅީގެ ކައިރިއަށް ހިނގައިދާނެ ކަމުގަ. އެހެންކަމުން ސަލްމާން ރަޟިޔަﷲ ޢަންހު ކަސްތަޅު އަޅުއްވާ ހައްޔަރު ކުރެއްވި، ބަންދު ކުރެއްވި، ލޯބިވާވަރު ބޮޑުކަމުން. ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ހިތްވަރު ދެރައެއް ނުކުރައްވާ. އެހެނީ އެކަލޭގެފާނުގެ ލަނޑުދަނޑިއަކީ، އަމާޒަކީ، އެކަލޭގެފާނުގެ މިސްރާބަކީ އެންމެ ކަމެއް ހަގީގަތް ހޯދުން. އެކަލޭގެފާނަށް އެނގި ކަށަވަރުވެއްޖެ މަޖޫސީން ތިބީ ނުބައި ގޮތުގަކަން. ދުނިޔޭގެ ކޮންމެސް ހިސާބަކު ކޮންމެސް ތަނެއްގަ ރަނގަޅަށް އުޅޭ ބައެއްވެސް އެބަ އުޅޭ. ކަށަވަރުވެއްޖެ. އެހިނދު އެކަލޭގެފާނު އެކަމަށް ދަހިވެތިކަން އޮތް، އެކަމަށް ޝައުގުވެރިކަން އޮތް. އެކަލޭގެފާނު ދެން ކުރެއްވި ކަމަކީ މަޑުމަޑުން ސިޓީ ބިޓީ ބަދަލު ކުރަން ފެށީ އެއްކަލަ ފައްޅީގެ މީހުންނާ. އެއަށްފަހު އެމީހުންގެ ކައިރިން އެދުނު ޝާމު ކަރަޔަށްދާ ޤާފިލާއެއް އޮވިއްޖެ ކަމުގަ ވާނަމަ އަހަރެންނަށް ޚަބަރު ދޭށޭ. އަދި ހަމަ އެއާއެއްކޮށް އެއްކަލަ ފައްޅީގަ ތިބި ނަޞާރާއިންގެ މީހުން އެމީހުން ވެސް ސަލްމާންގެފާނު ދޫނުކުރައްވާ. ވެސް ވަރަށް މުހިއްމު ފިލާވަޅެއް އަޅުގަނޑުމެންނަށް ލިބޭކަން. އެމީހުންނަށް އެބަ އިނގޭ މަޖޫސީގެ މި ނުބައިކަން ބޮޑު ގޮތް، އަލިފާނަށް އަޅުކަން ކުރަމުން އަންނަ މި ނުބައި އާދަ، މި ހުތުރުކަން ބޮޑު، މި ނުބައިކަން ބޮޑުވެގެންވާ މި ޝިރުކުގެ މި ޢަމަލު ދޫކޮށް، އެކަލޭގެފާނު އެކަމުން ސަލާމަތްވެ މިންޖުވާން އެބަ އުޅޭކަން އެމީހުންނަށް ވެސް އެކަން އިހުސާސް. އެހިނދު އެމީހުން ވެސް އެކަލޭގެފާނު ދޫކޮށެއް ނުލާ. އެކަލޭގެފާނަށް އެހީތެރި. އަދި ޝާމު ކަރައިން ހަމަ ޤާފިލާއެއް އައުމާއެއްކޮށް އެކަމުގެ ޚަބަރު ދިން. އެހިނދު ކޮންމެސް ގޮތަކަށް ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެ ކަސްތޮޅުތަކުން ވީއްލިވަޑައިގެން، އެކަލޭގެފާނުގެ ގެއިން ނިކުމެވަޑައިގެން، ޝާމު ކަރައިގެ އެ ޤާފިލާޔާ ބައްދަލުކުރި. އިސްވެ މި ފާހަގަކުރެވުނު ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ލިބިދޭ އެންމެ މުހިއްމު ފިލާވަޅަކީ، ރަނގަޅު ހެޔޮގޮތުގަ މީހަކު އުޅެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެމީހާ ދޫކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ވީ މިންވަރަކުން އެމީހާއަށް ނަސޭހަތްތެރިވާން ޖެހޭ. މިސާލަކަށް މަގުމަތީގަ ނަމާދުކޮށް އުޅޭ ކުއްޖެއް ނޫން. ކުރީގަ ނުބައި ކަންތައްތައް އުޅުނު ކުއްލިއަކަށް ފެންނަން ފަށައިފިއޭނަ މިސްކިތު. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މިސްކިތުގެ އަހުލުވެރިން ހެޔޮ ރަނގަޅު ގޮތުގަ ތިބި މީހުންގެ ޒިންމާއަކަށް ވާނީ އެ ކުއްޖަކަށް އެހީތެރިވުން. އެ ކުއްޖަކަށް އިތުރަށް ހިތްވަރު ދިނުން. ނަމާދަށް އައުމަށް ހިތްވަރު ދިނުން، އިތުރަށް ނަސޭހަތްތެރިވުން، ދީނަށް ލޯބި ކުރާނެ އިތުރު ގޮތްގޮތް ބުނެދިނުން. މީ މީގެން އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް މުހިއްމު ޢިބްރަތްތެރި ފިލާވަޅު. އެބައިމީހުންގެ އެހީތެރިކަމާއެކު ސަލްމާން ރަޟިޔަﷲ ޢަންހު ޝާމް ކަރަޔަށް ދަތުރުކުރެއްވި. އެކަލޭގެފާނު ދަތުރު ކުރައްވާ ޝާމުގެ އަހުލުވެރިންނާ ބައްދަލުވެ، އެންމެ ފުރަތަމަ ކުރެއްވި ސުވާލަކީ، މި ރަށުގަ ހުރި އެންމެ ތަޤްވާވެރި، އެންމެ ޞާލިޙް، އެންމެ އަޅުވެރި މީހަކީ ކާކުހޭ؟ އެހިނދު އެމީހުން ބުނި، މި ރަށުގަ ހުރި ތިޔަ ބުނާ އެންމެ ރަނގަޅު މީހަކީ އުސްޤުފްއޭ ކިޔުނު މީހެކޭ. އޭނާ އެވެނި މިވެނި ފައްޅިއެއްގަ ހުންނާނެ. އޭނާޔާ ބައްދަލު ކުރާށޭ. އެހިނދު ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެ ބުނާ އުސްޤުފްއާ ބައްދަލު ކުރި. އަދި އޭނާގެ ކައިރީ އެދުނު، އަހުރެންނަކީ މީ ފާރިސްކަރައިން އައި މީހެކީ. އަހުރެން މި ރަށަށް މިއައީ ޢިލްމު އުނގެނުމަށާ، އަޅުކަން ކުރުމަށާ، މި ފައްޅިއަށް މިތަނަށް ޚިދުމަތްކޮށްދީގެން މިތާގަ ދެމިހުންނަންށޭ. އަހަންނަށް އެހީތެރިވާށޭ. އެހިނދު އެ އުސްޤުފް އެކަމަށް އެއްބަސްވި. އަދި ސަލްމާން ރަޟިޔަﷲ ޢަންހު ޒަމާންތަކެއް ވާންދެން މި ފައްޅީގެ ރާހިބު މީހާ މި އުސްޤުފާ އެއްކޮށް ވަގުތުތަކެއް ހޭދަކުރެއްވި. އެކަލޭގެފާނު މި ވިދާޅުވަނީ މި އުސްޤުފް މި އަޅުވެރިޔާ އެއްކޮށް، މި ރާހިބު މީހާ އެއްކޮށް މި ހޭދަކުރި ވަގުތުތަކުގަ އެކަލޭގެފާނަށް ފާހަގަ ކުރެވުނު އެއް ކަމެއް. އެކަމަކީ އޭނާޔަކީ އޭނަ ދައްކާ ވާހަކަޔާ ޢަމަލާ ދިމާވާ މީހެއް ނޫން. އޭނާ މީހުންނަށް ޞަދަޤާތް ދިނުމަށް ގޮވާލެ، މީހުންގެ ކައިރިއަށް އޭނާ ޚުޠުބާތަކާ ނަޞޭޙަތްތައް ދީ ބުނޭ، ޞަދަޤާތް ދިނުމަށާ، ޒަކާތް ދިނުމަށާ، ﷲ ގެ މަގުގަ މުދާ ހޭދަކުރުމަށް. އެއަށްފަހު މިފަދައިން ނަޞޭޙަތްދީ މީހުން މުދާ ހޭދަކޮށް، ޞަދަޤާތް ދިނުމުން މީނަ މި މުދާތައް އެއްކޮށް، ޖަމާކޮށް، އެއްޗެހީގަ އެއްޗެއްސަށް އަޅާ މި މުދާތައް ހުންނަނީ ރައްކާކޮށް، މީނަ ސިއްރިއްޔާތުގަ މިތަކެތި ފޮރުވާފައި. އަދި މީހުންގެ މުދާ މީނަ ބާޠިލް ގޮތުގަ މީނަ ކާހަދޭ، އެ މުދަލަށް މީނަ ޚިޔާނަތްތެރިވޭ، މީހުން ﷲ ގެ މަގުގަ ހޭދަކުރާ ތަކެއްޗަށް. ދުވަސްތަކަކަށްފަހު އޭނާގެ މަރު އޭނާޔާ ބައްދަލުކޮށް، އެއްކަލަ މި ރާހިބު މީހާގެ، އުސްޤުފްގެ މަރު އޭނާޔާ ބައްދަލުކޮށް. އޭނާ މަރުވުމުން އޭނާގެ ޖަނާޒާ ނަޞާރާއިންގެ މީހުން ވަރަށް ޝާންދާރުކޮށް، ކުލަގަދަކޮށް، އޭނާއަށް ހެޔޮކޮށް ހިތާ، ވަރަށް ފުރިހަމައިން އޭނާގެ ޖަނާޒާ ބާއްވަން މަސައްކަތް ފަށާފި. އެހިނދު ސަލްމާން ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެއްޖެ، އޭނާޔަކީ ތިފަދަ މަގާމެއް ޙައްޤު މީހެއް ނޫނޭ، އޭ މީސްތަކުން. އޭ މީސްތަކުންނޭ، އޭނާޔަކީ ތިފަދަ ދަރަޖައެއް، ތިފަދަ މަގާމެއް ޙައްޤު މީހެއް ނޫނޭ. އެހިނދު މީހުން ސުވާލުކޮށްފި، އޭ ކީއްވެގެންތޯ؟ އެހިނދު އެކަލޭގެފާނު ވިދާޅުވި، އޭނާޔަކީ ތިޔަބައިމީހުންގެ ކައިރިއަށް ޞަދަޤާތް ދިނުމަށާ ހެޔޮކަންތައްތަކަށާ ﷲ މަގުގަ ހޭދަކުރުމަށް ނަޞޭޙަތްތެރިވެ، ތިޔަބައިމީހުން އެތަކެތި ހޭދަކުރުމުން އެތަކެތި ފޮރުވާ، އެތަކެތި ރައްކާކޮށް، ބާޠިލު ނުބައި ގޮތުގަ އެތަކެތި ކައިއުޅުނު މީހެއް. އެހިނދު އެމީހުން ބުނެފި، ކޮބާހޭ ތިކަމުގެ ހެއްކަކީ؟ އެކަލޭގެފާނަށް އިނގޭނެތާ އެކަލޭގެފާނު ދުވަސްތަކެއްވާންދެން ޚިދުމަތްކުރުމުގަ އުޅުމުން އޭނާ އެތަކެތި ފޮރުވާ ތަންތަނާ އޭނާ އެތަކެއްޗާމެދު ޢަމަލު ކުރާ ގޮތް. އެހިނދު އެކަލޭގެފާނު އެ މީހުންނަށް އެ ތަކެތި ހުރި ތަން ދެއްކި. ސުބްޙާނަﷲ، ކޮނެފަ ބެލިއިރު ބޮޑެތި ރުނބަރުނބަޔަށް އަޅާފަ މިހިރީ މީހުންގެ ރަނާ ރިއްސާ، މީހުން ހޭދަކުރުފަ ހުރި ތަކެތި. މީހުން ރަނގަޅަށް ބެލިއިރު ހަމަ އެ މީހުން ހޭދަކުރި އެއްޗެހި މިހިރީ. އައިރުޅީގަ އެމީހުން ކުރި ކަމަކީ އޭނާގެ ފުރާނަ ނެތްމަސްގަނޑު އޮތްތަނުން ނަގާ ޞަލީބަށް އެރުވި. ޞަލީބަށް އަރުވާ އޮށްގަލުން ތަޅާ ރަޖަމް ކުރި. އޭނާގެ މަރުވެފަ މަސްގަނޑު. މަރުވެފަ މަސްގަނޑަށް ދެން އިތުރަށް ލިބޭނެ އަނިޔާއެއް ނެތް. އަވެސް އެމީހުންގެ ހިތުގަ ހުރި ރުޅިވެރިކަމާ އެ ނުތަނަވަސްކަން ފިލުވުމަށްޓަކާ އެމީހުން އެގޮތަށް ޢަމަލު ކުރީ. ސަލްމާން ރަޟިޔަﷲ ޢަންހު އޭނާގެ ވާހަކަ ސިފަކުރައްވަމުން، އޭނާގެ އެ ރާހިބު މީހާގެ ކަންތައްތައް ސިފަކުރައްވަމުން އެ ވިދާޅުވި ބަސްފުޅަކީ، إن هذا رجل سوء، މީނާޔަކީ ނުބައިކަން ބޮޑުވެގެންވާ މީހެކޭ. އާދެ، ސަލްމާން ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ދެން އޭނާގެ މަޤާމަށް ގެނެވުނީ އިތުރު އުސްޤުފެއް. ހަމަ އިތުރު ރާހިބެއް، އިތުރު އަޅުވެރިއެއް އޭނާގެ މަޤާމަށް ގެނެވުނޭ. ތިމަން ކަލޭގެފާނު ދުވަހަކުވެސް ނުދެކެމޭ އެހާ ރަނގަޅު، އެހާ ޞާލިޙް، އެހާ ތަޤްވާވެރި، އެހާ ތެދުވެރި، އެހާ ރަނގަޅު މީހެއް. އެހެންކަމުން އޭނާދެކެ ހިތުގެ އެންމެ ފުންމިނުން ލޯބިވެވުނޭ. އަޅުގަނޑުމެންނަށް މި ހިސާބަށް ދިޔައިރު ލިބޭ އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ ކޮބައިތޯ؟ ސަލްމާންގެފާނުގެ މަޤާމުގަ މިވަގުތު އަޅުގަނޑުމެންގެ މި ޒަމާނުގެ މީހަކު ހުރިކަމުގަ ވާނަމަ، ކީކޭތޯ ބުނާނީ އެއްކަލަ މި އުސްޤުފްގެ ފަރާތުން މި ފެނިގެން ދިޔަ މި ނުރަނގަޅު ނުރައްކާތެރި މި ސިފަތަކާ ގުޅޭގޮތުން؟ އެކަލޭގެފާނުގެ މަޤާމުގަ ފަހަރެއްގަ އެހެން މީހަކު ހުރިނަމަ ބުނާނީ، ބަލާ ބަލާށޭ ނަޞާރާއިން އުޅޭގޮތް. މީ މިބައިމީހުންގެ ތެރޭ ހުރި އެންމެ އަޅުވެރި މީހާ ކަމަށް ބުނާ މީހާ، ބަލާ ބަލާށޭ މީނަގެ ހުރި ހަޑިމުޑުދާރު ނުބައި ޢަމަލުތައް. މި ދީން ވެސް ގޯހޭ، މި ޤައުމު ވެސް ގޯހޭ، މި ރަށް ވެސް ގޯހޭ، މި އެންމެހާ މީހުން ވެސް ގޯހޭ، މިތަނުގަ އުޅޭކަށް ވެސް ބޭނުމެއް ނޫނޭ، އެތަނުން އެމީހަކު ފުރައިގެން ދާނެ. އެހެނީ އެ ރަށުގަ އެމީހުން ތާއީދުވެ، އެމީހުން ޤަބޫލުކުރާ އެންމެ ބޮޑު އަޅުވެރިޔާގެ ޙާލު ހުރި ގޮތް. ދެން އެހެން މީހުންގެ ޙާލު ކިހިނެއް ހުންނާނެ؟ އެހެންނޫންތޯ އާދައިގެ މީހަކު ވިސްނާނެ. ނަމަވެސް އެކަލޭގެފާނުގެ ވިސްނުންފުޅު އެހެނެއް ނޫން ހުރޭ. އެކަލޭގެފާނަކީ ޙަޤީޤަތާ ދިމާލަށް ދަތުރު ކުރެއްވި ބޭފުޅެއް. އެކަލޭގެފާނަކީ ޙައްޤު މަގު ހޯދަން މަސައްކަތް ކުރެއްވި ބޭކަލެއް. އެކަލޭގެފާނަކީ އެނގިވަޑައިގެން މީހެއްގެ ކިބާގަ ހުރެދާނެކަން އެފަދަ ކަންކަން. ނުބައި، ނުރަނގަޅު، ގޯސް، ބޮޑެތި ފާފަތަކަށް އަރައިގަންނަ މީހުން ތިބޭކަން އޭގެ މާނައެއް ނޫންކަން އޭނަ އުޅެމުން އެއާ ގޮތް ގޯސްވީކަން. އޭނަ ޚިޔާރުކޮށްފައިވާ މަގަކީ ގޯސް މަގެއްކަން އެ ހިސާބުން އެކަލޭގެފާނު އެކަމެއް އެގޮތަކަށް ނުނިންމާ. އެކަލޭގެފާނު ރުޖޫޢަވީ ނައްޞުތަކަށް. އެ މަގު އެ ގޮތް އެކަލޭގެފާނު ގޯހެއް ނުކުރައްވާ. އެކަލޭގެފާނު ގޯސް ކުރެއްވީ ކާކު؟ އެ މީހާ. އެކަލޭގެފާނު ދެން މަސައްކަތް ކުރެއްވީ އިތުރަށް ރަނގަޅު މީހަކީ ކޮބައިތޯ ބަލާ ރަނގަޅު ޙަޤީޤަތް ހޯދުމަށްޓަކާ. ނަމަވެސް ކުރީގަ އިޝާރާތް ކުރެވުނު ފަދައިން މި ޒަމާނުގެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ބުނެވޭނީ ތީ އަޑެއްވެސް ނާހާނަމޭ، ބޭނުމެއްވެސް ނޫނޭ، ތި އެންމެން އުޅޭ ވައްތަރޭ، މި އުޅޭ ގޮތޭ، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ދެން ދުވަހަކުވެސް ނޫޅެމޭ ތިމަންނަ ގާތްވާކަށް، ވައިވެސް ނޭޅޭނަމޭ، އެފަދަ ޢިބާރާތްތަކުން ބުނާ. ނަމަވެސް އެކަލޭގެފާނު ބޭނުންފުޅުވީ އެ މީހާ ގޯސްވީ އެ ވަކި ކަމެއް، އެކަލޭގެފާނު ޙަޤީޤަތާ ހިސާބަށް ހޯއްދެވި، މިސްރާބު ޖެއްސެވި އަދި ދަތުރު ކުރެއްވި. ދެން އެއަށްފަހު އެއްކަލަ މި ރަނގަޅު އަޅުވެރިޔާގެ މަރު އަޅުވެރިޔާ ގާތްވުމުން އެކަލޭގެފާނު ސުވާލު ކުރެއްވެނީ، ދެން ތިފަދަ ރަނގަޅު އަޅުވެރިޔަކު މި ދުނިޔޭގަ އެބަހުރިތޯ؟ އެހިނދު އޭނަ ބުނީ، ދުނިޔޭގަ ހެޔޮ ރަނގަޅު މީހުން ވަރަށް މަދުވެއްޖެ، ވަރަށް ބޮޑު ފިތުނަވެރި ޒަމާނެކޭ. ދެން މިފަދަ ރަނގަޅު މީހަކު ހުރީ ޢިރާޤު މޫސުލްގައި ތިމަންނަ ދަންނަ މީހެއް. އެކަލޭގެފާނު ދިގު ދަތުރު ކުރެއްވި ޢިރާޤަށް. ޢިރާޤަށް އެއްކަލަ އެ މޫސުލްގައި އަޅުވެރިޔާޔާ ބައްދަލު ކުރެއްވި ޙަޤީޤަތް ހޯއްދެވުމަށްޓަކާ، ޙައްޤު މަގު ހޯއްދެވުމަށްޓަކާ. އަޅުވެރިޔާ ބައްދަލުކޮށް މާގިނަ ޒަމާންތަކެއް ނުވެ އެ އަޅުވެރިޔާގެ މަރުވެސް އެ އަޅުވެރިޔާ ގާތްވެއްޖެ. އެކަލޭގެފާނާ މި ބައްދަލުވަނީ ވަރަށް ޢުމުރުން ދުވަސްވެފަ ތިބި މީހުން. އެހެންވެކަމުން ފުރުޞަތު އެބައޮތް އެމީހުންގެ މަރު ކައިރި ކައިރީގަ އައުން. މި އަޅުވެރިޔާގެ މަރުވެސް މި އަޅުވެރިޔާ ބައްދަލުކޮށްފި ޢިރާޤު ކަރައިގަ ހުރި މީހާ. ދެން ސުވާލު ކުރައްވަނީ، ދެން ތިފަދަ ރަނގަޅު ހެޔޮލަފާ އެހެން މީހަކު ދުނިޔޭގަ ހުރިތޯ؟ ނިކަން ވިސްނަވާ. މި އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މިއަދު ލިބޭނެ ޢިބްރަތްތެރި ފިލާވަޅެއް. އެކަލޭގެފާނު މަސައްކަތް ކުރެއްވީ އެންމެ ރަނގަޅު މީހަކީ ކޮބައިތޯ ބެއްލެވުމަށްފަހު އެ މީހަކާ ބައްދަލު ކުރައްވާ އެ މީހެއްގެ ކައިރި އުޅުން. އެހެންކަމުން މިއަދުގެ ޒުވާނުން މަސައްކަތް ކުރަން ޖެހެނީ އެންމެ ނުބައި މީހަކު ހޯދުމަކަށް ނޫން. އެންމެ ގޯސް މީހަކީ ކޮބައިތޯ ބެލުމަކަށް ނޫން. ކޮބައިކަން މުޖްތަމަޢުގަ އެންމެ ރަނގަޅަށް އެންމެ ހެޔޮ ޞާލިޙް މަގުގަ ހުރި މީހަކީ ކޮބައިތޯ ބަލާ އެ މީހަކާ އެއްކޮށް އުޅުމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. މީ ސަލްމާން ރަޟިޔަﷲ ޢަންހުގެ މި ޢިބްރަތްތެރި ފިލާވަޅުން ދަރުސްތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ މުހިއްމު އެއް ކަމަކީ. ޢިރާޤުގަ އެކަލޭގެފާނު ހޭދަ ކުރައްވާ ޢިރާޤު މޫސުލްގައި ހުރި އަޅުވެރިޔާގެ މަރު ބައްދަލުވުމުން އެކަލޭގެފާނު އެއްސެވި ވަޞިއްޔަތް ކުރައްވާށޭ. ދެން ތިފަދަ އެހެން ރަނގަޅު ޞާލިޙް މީހަކު އެބަހުރިތޯ؟ އޭނަ ބުނަނީ ހަމަ ކުރީގަވެސް މީހާ ދިން ޖަވާބު. އެފަދަ ރަނގަޅު މީހުން ވަރަށް މަދުވެއްޖެ. ދެން ތިމަންނަ ދަންނަ އެފަދަ މީހަކަށް ހުންނަނީ ފަލަސްޠީނުގެ ބިމުގަ ހުންނަ މީހެކޭ. އެއަށްފަހު އެކަލޭގެފާނު އެ ބިމަށް ދަތުރު ކުރެއްވި. އެ ބިމަށް ދަތުރު ކުރައްވާ އެ ބުނާ އަޅުވެރިޔަކާ ބައްދަލުކޮށް، އޭނާއެކުގަވެސް ޒަމާންތަކެއް ހޭދަ ކުރައްވާ، އޭނާގެ މަރުވެސް ބައްދަލު ކުރުމުން ސުވާލު ކުރައްވަނީ ވަޞިއްޔަތް ކުރައްވާށޭ. ދެން ތިފަދަ ޞާލިޙް ރަނގަޅު މީހަކު އެބަހުރިތޯ؟ އޭނަވެސް ބުނަނީ މި ޒަމާނުގެ އެފަދަ މީހުން ވަރަށް މަދޭ. މާގިނަ ބަޔަކު ތިމަންނަ ނުދަންނަމޭ. ނަމަވެސް އެކަކު އުޅޭ ޢައްމޫރިއްޔާގެ، އެ މިހާރު ތުރުކީ ވިލާތުގެ ސަރަހައްދުގަ އޮންނަ ހިސާބެއް، ޢައްމޫރިއްޔާގަ އުޅޭ. އެހިނދު އެކަލޭގެފާނު އެ ސަރަހައްދަށް ދަތުރުކުރި، ދިގު ދަތުރެއް ކުރެއްވި. ދަތުރެއް ކުރައްވާފަ ޢައްމޫރިއްޔާގެ އަޅުވެރިޔާޔާ ބައްދަލުކޮށް ޒަމާންތަކެއް އެ އަޅުވެރިޔާ އެއްކޮށް ޢިލްމު އުނގެނުމަށް، އަޅުކަން ކުރަން، ޚިދުމަތް ކުރުމަށް އެކަލޭގެފާނު ހޭދަ ކުރެއްވި. މި ހޭދަ ކުރެއްވި ކުރެއްވުމުގަ ކޮންމެސް ވަރަކަށް މުދާވެސް އެކަލޭގެފާނަށް އެއްކުރެވުނު، އެކަލޭގެފާނު ކުރެއްވި މަސައްކަތު. އެ އަޅުވެރިޔާގެ މަރު އަޅުވެރިޔާޔާ ބައްދަލު ކުރުމުން އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، ދެން އެފަދަ ރަނގަޅު މީހަކު އެބަހުރިތޯ؟ އެހިނދު އެ އަޅުވެރިޔާ ދިން ޖަވާބަކީ، ނޫނެކޭ، އެފަދަ އެއްވެސް މީހަކު ނެތޭ. ނަމަވެސް ފަހު ޒަމާނުގަ ޢަރަބި ކަރައިން ފާޅުވާނެ ނަބިއްޔަކު އެބަ އާދޭ. އެބޭކަލަކު ފާޅުވާނީ މައްކާއަށޭ، އަދި އެބޭކަލަކު ހިޖުރަ ކުރައްވާނީ ކަޅު ހިލައިން ދެ ފަރުބަދަ ދެމެދުގައިވާ ރަށަކަށޭ. އެރަށް ޒީނަތްތެރިވެފައިވަނީ ކަދުރު ރުކުންނޭ. އެކަލޭގެފާނުގެ ޢަލާމަތަކީ އެކަލޭގެފާނު ޞަދަޤާ ޤަބޫލެއް ނުކުރައްވާނެ، ހަދިޔާ ޤަބޫލު ކުރައްވާނެ، އެކަލޭގެފާނުގެ ދެ ބޮންފަޅި ދެމެދުގަ ނަބީކަމުގެ ސިއްކަ ވާނެ. އެހިނދު ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު އެކަމުގެ ޝައުގުވެރިކަން ބޮޑުވެއްޖެ، ޙަޤީޤަތް ހޯދެވުމަށްޓަކާ އެ ނަބިއްޔާޔާ ބައްދަލު ކުރުމަށްޓަކާ ޢަރަބި ކަރައިން ޤާފިލާއެއް އައުމާއެއްކޮށް، އެ ޤާފިލާޔާ އެއްކޮށް އެކަލޭގެފާނު ޢަރަބި ކަރަޔަށް ދަތުރު ކުރެއްވި. ޢަރަބި ކަރަޔަށް ދަތުރު ކުރައްވާ، އެކަލޭގެފާނު މަދީނާޔާ ވަރަށް ބޭރު ހިސާބުގަ ވާދިލް ޤުރާއޭ ކިޔުނު ހިސާބަކަށް މި ޤާފިލާ އައުމުން މި ޤާފިލާގެ މީހުން މި ކުރި ކަމަކީ، އެކަލޭގެފާނަށް ޚިޔާނާތްތެރިވެ، ޔަހޫދީއަކަށް އަޅެއްގެ ގޮތުގަ އެކަލޭގެފާނު ވިއްކާލި. އެކަލޭގެފާނަކީ އަމީރެއް، އެކަލޭގެފާނަކީ މުއްސަނދި ބޭކަލެއް، ޤަދަރުވެރި ޢާއިލާއެއްގެ ބޭކަލެއް. ނަމަވެސް އަޅެއްގެ ގޮތުގަ ވަރަށް ނިކަމެތިކަމާއެކު އެކަލޭގެފާނު ވިއްކާލި. އެކަލޭގެފާނު އަޅެއްގެ ގޮތުގަ ވަގުތުތަކެއް ހޭދަކުރެއްވި. ޔަހޫދީގެ އަޅެއްގެ ގޮތުގަ އެކަލޭގެފާނު ޒަމާންތަކެއް ހޭދަކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާޔަށް، މައްކާގަ ނަބީކަމާގެން ފޮނުއްވުނު ޚަބަރުވެސް ލިބިވަޑައިނުގެންނެވި. ހިޖުރަ ކުރެއްވި ޚަބަރުވެސް ލިބިވަޑައިނުގެންނެވި. މިއިން އެއްވެސް ޚަބަރެއް އެކަލޭގެފާނު ލިބިވަޑައިނުގެންނެވި. އެއްފަހަރަކު މި ޔަހޫދީ ކަލޭގެ ގެންގުޅޭ ދަނޑުބިމެއްގަ ރުކެއްގަ އެކަލޭގެފާނު އޮއްވާ އެ ޔަހޫދީ ކަލޭގެ އެހެން ގާތް އެކުވެރިޔަކު އައިސް ހަމަ ބުނާނެ، قاتل الله بني عيلة، އައުސް ވަންހަޔާ ޚަޒްރަޖު މީހުން ހަލާކުވެ ނެތިގެން ހިނގައްޖެ. އެބައިމީހުން މި ރަށަށް ނަބީކަމަށް ދަޢުވާ ކުރާ މީހެއްގެ ވާހަކަ ޤަބޫލުކޮށްފި. އެކަލޭގެފާނު އެ ރުކުން އަވަހަށް ފައިބާވަޑައިގެން ސުވާލު ކުރެއްވީ، ކީކޭހޭ ތި ބުނީ؟ އެހިނދު އެ ޔަހޫދީ ކަލޭގެ ކަލޭގެފާނުގެ ކޯތާފުޅުމަތީ ވަރުގަދަ ތަފާލެއް ޖެހުމަށްފަހު ބުނީ މީ ކަލެޔާ ބެހޭ ކަމެއް ނޫން. އަދި ކޮންމެއަކަސް ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެނގިވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަބީކަމަށް ދަޢުވާ ކުރާ ބޭކަލަކު މަދީނާއިން އައިސްފިކަން. އެހިނދު ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ފަހު ދުވަހު ކަދުރުތަކެއް ހިއްޕަވައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން، އެކަލޭގެފާނަށް ޞަދަޤާތަކަށް އެ ކަދުރު ވެދުން ކުރެއްވި. އެހިނދު އެކަލޭގެފާނު ފަރި ނުކުޅުއްވާ ދެން ތިބި އަޞްޙާބު ބޭކަލުންނަށް އެތަކެތި ދެއްވީމަ ހިތާ ހިތާ އެކަލޭގެފާނު ހިތްޕުޅަށް އަރާވަޑައިގެން މީ ފުރަތަމަ ކަމެއް. ދެވަނަ ދުވަހު ވަޑައިގަތީ ކަދުރުކޮޅަކާއެކު ވިދާޅުވަނީ މީ ތިމަން ދެއްވާ ހަދިޔާއެކޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރި ކުޅުއްވި، އަދި ޞަޙާބީންނަށް ދެއްވި. ހިތާ ހިތާ ބުނެވުނު މީ ދެވަނަ ކަން ދިމާވީ. ދެން ބާކީ އޮތީ އެއްކަލަ އަޅުވެރިޔާ ބުނި ތިންވަނަ ކަންތައް. އެ ދެ ބޮންފަޅި ދެމެދުގަ ހުރި ނަބީކަމުގެ ޢަލާމަތް، ނަބީކަމުގެ ސިއްކަ ވަރަށް އުނދަގޫ ކަމެއް. އެކަލޭގެފާނު ޤަމީސްކޮޅު ތުރުކުރައްވައިގެން ހުންނަވާ ޙާލުކޮޅުގަ އެ މަންޒަރު ބެލުން ނުވަތަ އެ ސިއްކަ ހޯދުމަކީ ދަތި އުނދަގޫ ކަމެއް. އެއްދުވަހު ބަޤީޢުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުންނަވަނިކޮށް ސަލްމާން ރަޟިޔަﷲ ޢަންހު ވަޑައިގެން އެކަލޭގެފާނު މި މަސައްކަތް ކުރައްވަނީ، އެކަލޭގެފާނުގެ ދެ ބޮންފަޅި ދެމެދުގަ ހުރި މި ނަބީކަމުގެ ސިއްކަ ފެނޭތޯ. އެހިނދު އެކަލޭގެފާނު ތުރުކުރައްވައި ހުންނެވީ ރިދާކޮޅެއް، އެހެން ކޮންމެ ގޮތަކަށް ބުނާނަމަ ފޮށައެއްކަހަލަ ފޭރާމެއް. ސަލްމާން ރަޟިޔަﷲ ޢަންހު ފަހަތުގަ ހުންނަވައިގެން ފަހަތުން މި ހޯއްދަވަނީ އެކަލޭގެފާނުގެ ހަށިކޮޅުން އެ ޢަލާމަތް ފެނޭތޯ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އެ ރިދާކޮޅު ތިރިކުރައްވާ، ކަޝްފު ކުރައްވާ، ސަލްމާން ރަޟިޔަﷲ ޢަންހު އެދެމުން އައި، ދެކެމުން އައި ހުވަފެން، ޝައުޤުވެރިކަމާ އެ ލޯބިވެ ކަންތައް ދެއްކެވި. އެހިނދު ސާފު ފާޅުވެކަން ބޮޑު ގޮތެއްގަ އެ ޢަލާމަތް، އެ ނަބީކަމުގެ ސިއްކަ ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ދެކިވަޑައިގަތް ހިނދު އެކަލޭގެފާނަށް ކީރިތި ކުރެއްވުނު. އަދި އެ ސިއްކައިން އެކަލޭގެފާނު ބޮސް ދެއްވި، އެކަލޭގެފާނުގެ ހަށިކޮޅުގަ ބައްދަވައިގެން އޮންނަވާ ޙާލުކޮޅުގަ ބޮސް ދެއްވާ ކީރިތި ކުރެއްވި. އެކަލޭގެފާނު މިއޮން ހުރިހާ ޒަމާނުގަ ކުރަމުން އައި މަސައްކަތް ޢުމުރުން ބޮޑު ބައެއް ހޭދަ ކުރެއްވީ، ޙަޤީޤަތް ހޯދުމުގަ، ރަނގަޅު ގޮތް ހޯއްދެވުމުގަ އަޅެއްގެ ގޮތުގަ ހުންނެވި، ދިގު ދަތުރު ކުރެއްވި، މީހުންނަށް ޚިދުމަތް ކުރުމުގަ އެތައް ޙާލެއްގަ އެކަލޭގެފާނު އުޅުއްވި. ނަމަވެސް އެކަލޭގެފާނުގެ ކުރެއްވި އެ މިންނެތް ބުރަ މަސައްކަތް މިއަދު އެވަނީ އެ ހުވަފެން ޙަޤީޤަތަކަށްވެފަ، އެކަލޭގެފާނު ކުރެއްވި ޙައްޤު މަގު ހޯދަން އެ ކުރެއްވި މަސައްކަތް އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ލޯފުޅު ކުރިމަތިން. އެކަމާ އެކަލޭގެފާނު އުފާ ކުރެއްވި. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެކަލޭގެފާނުގެ އެ ޙަޔާތުގެ އެ މަތިވެރި ވާހަކަ، ޢިބްރަތުން ފުރިގެންވާ ވާހަކަ ކިޔާދެއްވި. އާދެ، މި ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އައިސްފަވާ މި ޢިބްރަތްތެރި ވާހަކަޔަކީ، މީގެން އަޅުގަނޑުމެންނަށް ގިނަގުނަ ދަރުސްތަކެއް، ޢިބްރަތްތަކެއް ލިބިގެން އެބަދޭ. ވަރަށް ދިގު ވާހަކައެއް އަޅުގަނޑު ވަރަށް ކުރުކޮށް ތިޔަ ލޮބުވެތި އަޚުންނާ ޙިއްޞާ ކުރެއްވީ. މި ވާހަކަގެ މިނޫންވެސް ވަރަށް ގިނަ ފިލާވަޅުތައް އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ. ހުރިހާ ވާހަކައެއް ދެއްކުމަކީ އެއީ ދަތި އުނދަގޫ ކަމަކަށް ވާނެ. އެހެންކަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ ހެޔޮ ނަޞޭޙަތް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.